สวัสดีครับ น้องไม้แก้ว สวัสดีค่ะ น้องไม้แก้ว สวัสดีค่ะ สวัสดีค่ะ น้องไม้แก้วฝันเห็นหยังก่อนนะครับ หนูฝันเห็นอีกายักษ์ค่ะ อีกายักษ์ ค่ะ อุ้ย มาเป็นฝูงเลยค่ะ อุ้ย ตัวส่ำใดครับ ส่ำนี้ค่ะ โอ้ เป็นลักษณะใดครับ เป็นลักษณะสีดำค่ะ สีดำ แล้วก็ตาแดงเลยค่ะ สีดำตาแดง ค่ะ ครับผม เพิ่นบินมาค่ะ เป็นฝูงเลยค่ะ ครับ เพิ่นเอากระดาษมาถิ่มไว้ค่ะ ครับ หนูก็เดินตามหากระดาษค่ะ หนูก็เจอกระดาษแล้วมันก็มีตัวเลขอยู่ค่ะ หนูอ่านเบิ่งเป็นตัวเลข 945 ค่ะ 945 ค่ะ อีกายักษ์มาบอกเนาะ ค่ะ โอ้ย สาธุ สาธุครับ 945 945 กับน้องไม้แก้ว งวดวันที่ 1 กุมภาพันธ์ พ.ศ. 2569 กดไลค์กดแชร์ครับ ขอบคุณครับ ขอบคุณค่ะ งวดที่ผ่านมาก็ 2020 เนาะค่ะเนาะ